అమ్మ ఎండ లేదు వాన లేదు, నా పంచులో రామాయణమేనా? పొద్దుటి నుంచి వాన చేస్తుంది. బయట చలి పక్కలాగా వెచ్చగా దుప్పట్లో ఉన్నాం. కరుణించిన వానదేవుడు అంత ఫుల్ వాన పడుతూ ఉంది. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు జిగే వాచ్. లెట్స్ గెట్ ఇన్ టు ద వీడియో. రెడీ, డ్రెస్ కోడ్ చేంజ్. 3, 2, 1. డ్రెస్ చేంజ్. లెట్స్ గెట్. ఇప్పుడు టిఫిన్కి వెళ్ళొద్దాం. లెట్స్ గో. డాగిపుడి వచ్చాను. చినుకులు టపా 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 అని గుచ్చుకుంటున్నాను. అబ్బా చలికి వణుకొచ్చేసింది అనమాట. బాగా వణుకు. పాన్లో తడుచుకుంటా వెళ్ళి ఇదిగోండి డాగిపుడి టిఫిన్ తీసుకొచ్చుకున్నాను. ఇది ఒక అద్భుతమైన ఎమోషన్ అనుకోండి. టేస్ట్ లెవెల్ ఉంటుంది. డెడికేషన్ ఎలా ఉంటుందంటే టిఫిన్ వచ్చిన పడ వేసుకుని వెళ్ళి మరి తెచ్చుకోవాలంత ఫీల్ ఉంటుంది అనమాట. తినే చెప్తాం అందరం అలా ముంచుకొని చట్నీని టేస్ట్ వేరే లెవెల్. ఫైనల్గా వర్షం ఆగిపోయింది. లైట్ చిన్న చిన్న చినుకులు, కొంచెం క్లౌడీగా ఉంది. లక్ష్మి అక్కడ తడిసిపోయిందని చెప్పి ఇక్కడ కట్టేసా. అది పొద్దున జరిగిన వర్షానికి జరిగిన రియాక్షన్లు.